ลงมาฮอดไฮ่น้ำส้างแล้วจ้าพี่น้อง รอบแลงคนดำนาหลายพี่น้อง โดยเฉพาะบ่าวเสือดำกาปุ๋ย บ่ ลงมาแล้วไวอยู่พี่น้อง คาดไถนำบ่ทันจ้า 2 4 6 7 8 9 10 11 ทั้งน้องทำพี่น้อง ที่เหลือก็ไปหลกกล้าเนาะ หำ เอาขาตั้งกล้องให้อ้ายหน่อยไป ขาตั้งกล้องนะ เร็วๆ รอบแลงได้หลายคนพี่น้อง ได้แม่เฒ่ามา แม่เฒ่ามาลาวมาแต่เช้าแล้วล่ะ แม่เฒ่ามานี่ลาวมาตลอดเนาะ แม่เฒ่าลี พ่อเฒ่าเลินพี่น้อง รอบแลงเพิ่นมาซอย อันยามมื้อแลงน่ะบ่แม่นหยังเด้อพี่น้อง มาให้หลานเขยเลี้ยงขนมเด้อ โอ้ บ่ยากแม่เฒ่าเอ้ย ข้อยสิเลี้ยงอยู่ อยากกินหยังก็สิซื้อให้กิน ฮะ ถุงเขาขั้นไหนวะ บ่ เมือหาซื้อเสื้อก่อน น้องข้อยเฮ็ดรถไถดับแล้วพี่น้องเอ้ย นี่แล้วเฮ็ดแนวใด มันบ่มีเขยพี่น้อง ก็เลยได้ไถนาเองนี่ โอ้ นั่งจี่ขี้อยู่บัดนี้ ใส่เกียร์ว่าง ใส่เกียร์ว่างเลย ไอ้ติดให้นี่ ไอ้บอกให้เร่งเขาเวลามันสิดับ เวลาเลี้ยว หูย มันเร่งบ่ทัน คันเวลามันอยากดับน่ะ ตบตัวนี้ลงแนวนี้ มันเบรกรถแล้วมันบ่ดับ เออ จื่อไว้ เร่งขึ้นเลย ติดให้ ฮะ สมมุติว่ามันอยากดับตึกๆๆๆ แล้วตบปล่อยลงมาแนวนี้ มันสิล็อกไว้แหละ แล้วมันบ่ดับ แล้วเฮาจั่งเร่งคันเร่ง อันนี้ว่าง เอามาไว้นี่มันก็ไปคือเก่า เด้อ จื่อไว้ เฮ็ด เฮ็ด เอาเลย เอาเลย ถืกแล้ว แบบนี้แหละ เออ เลี้ยว กำข้างเลย เออ มันแดดพี่น้อง เออ แบบนี้แหละ แบบนี้แล้ว เลี้ยว เออ เป็นเลยเด้ ยังเหลือแต่ไถบัดนี้ เดี๋ยวสิสอนให้อีก เออ หั้นละ หั้นละ เร่งอีกแน่ร้อย มันอยากดับ เร่งอีกหน้อยหนึ่ง เร่งอีกหน้อยหนึ่งไหม เห็นบ่ มันอยากดับเหรอ เออ หั้นแหละ หั้นแหละ กะว่ามันอยากค่อยๆ ค่อยๆ แหละ ค่อยลง ค่อยลง แล้วก็เร่งอีกหน้อยหนึ่ง สิเด้อ เออ เป็นจั่งใด เป็นจั่งใด รอดบ่ เออ บ่ต้องข่มมันดอก ปล่อยมันไป ถ่าแต่เลี้ยวอย่างเดียว เออ นั่นละ เออ นั่นแหละ เซียนเลยเด้ คันจับมือเดียวได้ก็เซียนแล้ว โอเค แบบนั้นแหละ เป็นแล้ว เป็นแล้ว เลี้ยว เออ นั่นแล้ว เออ ถูกต้อง ถูกต้อง เหลือไถบัดนี้ มื้ออื่นสิสอนไถบัดนี้ ไถเป็นแล้วก็สิไปหานอนเว้นแล้วบัดนี้ นี่แหละพี่น้อง มันบ่มีเขยเด้ เบิดละเขย คันสิสอนเขย เขยไถเปลี่ยนก็บ่มีเขยเด้ ครอบครัวนี่ มีข้อยผู้เดียว สู้ไว้ สู้ไว้ เพื่อได้เขยใหม่ มันมีเขยผู้เดียวพี่น้อง มีข้อยผู้เดียวนี่ ไอ้ลูกแม่เฒ่าลี ยังบ่ได้เอาผัวเด้อเนาะ ยังเลยเนาะ ลูกแม่เฒ่ามาสาวแพงน่ะก็ยัง ลูกพ่อเฒ่าสร้างก็ยัง น้องเมยน้องทำยัง พี่น้อง สรุปแล้วเบิด บ่มีเขย มีข้อยผู้เดียว ให้แม่เฒ่าอำลาเอาผัวอีก แม่เฒ่าอำลาเอาผัวก็ไปเป็นพ่อเฒ่ากูตะวา เนาะ อยากได้เขย อยากได้น้องเขย บ่ได้อยากได้พ่อเฒ่า มันหนักกว่าเก่าเลย เออ ตายแล้วมีแต่พ่อเฒ่า อยากได้น้องเขย บ่ได้อยากได้พ่อเฒ่า หมอนี่ แม่เฒ่าข้อยไปไสเด้ แม่เฒ่าอำลาเอ้ย ลงมาแจกน้ำแล้วก็ไปไส เมื่อกี้นี่เกือบสิมัวเป็นลมพี่น้อง ฮ้อนแดดแฮง บ่ไหว ใครแต่ได้สปอนเซอร์แม่เฒ่ามาลาซื้อมาให้ รอดตายไปอีกวัน ย้อนว่าสิแดด แดดจะดำเลยมึงเอ้ย มื้อเช้านี่ก็ โอ้ย แม่ เดี๋ยวก็เลยสิบ่รอด แม่เฒ่าลี่ลาวลงมาซอยคู่มื้อคู่มื้อ บ่แม่นหยังเด้อพี่น้อง กับแม่เฒ่ามานะ ย่านหลานเขยเสร็จ กะบาปหลานเขยเพิ่นว่า คือขนาด เพิ่นเล็งไว้แล้วพี่น้อง ที่แท้นั่น ผู้เดียวขนาดไหน อ๋อ แพงเอาซะเนาะ เออ เดี๋ยวมันตายมามันสิบ่มีเขย คันมันบ่มีเฮาอยู่นี่แล้ว แล้วใดนี่นะ เขาชาวบ้านเขาก็สิเว้าว่า เออ ครอบครัวนี่คือบ่มีเขยว่า เขาก็สิว่าแปลกเด้ ไผก็บ่มีเอาผัว เออ มีแต่ผู้หญิงแม่ บ่มีไผเอาผัวอีหลีใด บ่แม่นเว้า แปลกอยู่ใด ข้อยมาอยู่นี่ 4 ปีพี่น้อง ยังบ่มีเนาะ ยังบ่ทันมีน้องเขยเลย ยังบ่ได้มีแบบเขยมาอยู่ มีแต่เจ้าเขาผู้เดียว แม่น แม่เฒ่าลี่ลาวก็จองไว้แล้ว ลาวเบิ่งทรงลาวมาซอยคู่มื้อนี่ ข้าวหน้าหว่านลาวเสร็จ ลาวมาตัดข้าวซอยกูเด้อ แม่นั่น โอ้ย น้องข้อยเสร็จละ เขาเล่าช่วยแล้วหลานเขย โอ้ บ่ยาก บ่ยากแม่เฒ่าเอ้ย สอบละ 500 สอบ 500 บัดแล้วหน้าเฮาสิไปซอยดอก ไปข้าวคือเหล้าซื่อ เหล้าจอกไก่ ๆ ฮอดมื้อแล้วก็หนี ยามบัดหยังเกาะ ยามไฮ่ยามนาเด้อเอิ้นลูกเขย บัดแล้วหน้าละทิ่ม น้องข้อยเสร็จเรียบร้อยพี่น้อง เดี๋ยวสิไปคาดก่อน เป็นไดเจ้ย ข่มลงบ่ได้บ่ บ่ยาก บ่ยาก เดี๋ยวอ้ายจัดการเอง เดี๋ยวส่ำนี้พี่น้อง พ่อเฒ่าก็ลาวไถอยู่พุ้น พ่อเฒ่าสีลาวก็ไคแหน่อยู่ คันแม่นลาวได้ลูกเขยอีกผู้หนึ่งก็สิสบายกว่านี้พี่น้อง สองคนเปลี่ยน น้องเหมยก็ยังอีก 10 ปีพุ้นแหละสิเอาผัว พ่อเฒ่าสีสักไม้คันเท้าจั่งเอาเด้อเหมย สักไม้คันเท้าไถนา มาฮอดไฮ่นี่แหละเด้อพี่น้องนี่ เบิ่งนะ มาไวเด้มื้อนี้ ดำนาไวไวมื้อนี้ ผิดปกติ พ่อเฒ่าสีก็จะไถบ่ทัน คนไถบ่ทันพี่น้อง คนไถคนคาดนำบ่ทันแล้ว ไวแฮงมื้อนี้ อีกประมาณอีกสี่ห้าไฮ่ก็ลงมาฮอดไฮ่นี่เนาะ แล้วก็เป็นโอนกกกระเดา แล้วก็ขึ้นไปใส่ตะกร้า แล้วก็แล้วพี่น้อง จบปีนี้เนาะ มื้อนี้ดำนาโคตรไวเลย หลายคนเบิ่งเนี่ย มื้อนี้แดดพร้อมพี่น้อง โอ้ย ไถนาคาดนาบ่ทัน มันแดดแล้วก็คนไถก็อยากเป็นลม บ่อ้อยก็เกือบเซ็กกองน่อง เนี่ย คนดำหลายมื้อนี้ สอง สี่ หก แปด 10 11 12 คนเลยพี่น้อง ทีมหลกกล้าก็หลกนำบ่ทัน เห็นบ่นะ โอ้ โห หลกกล้าก็สี่คนมื้อนี้ แม่เฒ่ารุ่นลงมาเอาจักเนาะ สิได้คาดอีกแล้วพี่น้อง เดี๋ยวคาดนาก่อน โอ้ย สุดยอดความไวมื้อนี้ดำนา เดี๋ยวเอาอีกไฮ่หนึ่งก็พอเนาะ 5 โมงกว่าก็พอ อ้าว คาดพี่น้อง บ่ทันคนดำ คนดำไวอยู่นี่ มาเอาน้ำกินพี่น้องเอ้ย ไถไวไปไวก็บ่ได้น้ำกินมา โอ้ น้ำกินกัน บ่ทันคนไถ แล้วบ่ทันคนดำไหม คนดำหลาย พัดหน้าไฮ่น้อย ไถเพื่อสิแล้ว คาดเพื่อสิแล้วไฮ่น้อยนะพี่น้อง มันจะเลี้ยวนั้นเลี้ยวนี้เนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง มื้อนี้ก็คือสิแล้วแถวนี้เนาะ เอาอีกจักไฮ่หนึ่งก็พอแล้วแหละ มื้อนี้ก็คือเนาะ โฮมหลายก็เมื่อย ไปแล้วพี่น้อง สบายดีเด้อพี่น้อง พ้อกันคลิปหน้าเนาะ ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อพี่น้องเอ้ย แล่นนำรถไถแล้วนี่